캄보디아는 물이 창조한 나라입니다. 우기의 무지막지한 폭우와 세차게 흐르는 강과 범람하는 호수. 물은 이곳 야생에겐 한없이 자비로운 은혜인 동시에 가혹한 시련인데요. 여기서는 숲의 제왕도 포식자도 모두 물에 기대어 살죠. 잃어버린 문명이 새로 일어서고 매일처럼 목숨을 건 전투가 치러지는 땅. 계절이 바뀔 때마다 또 다른 고난이 생존을 시험하는 곳. 이곳은 물의 왕국 캄보디아입니다.